ইমামে হোসাইন রাদিয়াল্লাহু তাআলা আনহু এবং আওলাদ অল বেক্কুনরে শহীদ গরি দনর ফরেও দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা, আল্লাহ, নবীর আওলাদর শরীলর উদ্দি হাজার হাজার ঘোড়া দুঁরাইয়ে, নাউজুবিল্লাহ। ঘোড়া দুঁরাইয়ে দে লাশর উদ্দি। তারা ইচ্ছে মতো নবীর আওলাদরে বেইজ্জত গইল্লো, ইচ্ছে মতো জুলুম গইল্লো। এর ফরেও তারা হুজুরর আওলাদর নুরানি সর মোবারক লইয়েরে নেজার উঅর গাঁথি গাঁথি, বল্লমর উঅর গাঁথি গাঁথি তারা লইয়েরে তারা বিরাট মিছিল সহকারে স্লোগান দি দিয়েরে দামেস্কত যারগই দি এজিদত্তুন মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইবাল্লাই। বড় গরি হঅ, নাউজুবিল্লাহ। হত বড় জালেম অল দেইক্কন নি? যাইবার সমত হদ্দুর গেইয়্যের, এক বুড়ো মানুষ, জলিলুল কদর সাহাবা, নুরুন নবীর সাহাবা বুলি হঅর ইবারে, বয়স 95 বছর অইবো। ইবা নামাজ ফরিয়েরে শুতি গেইয়্যে যে, এই ফথর মইধ্যে বিকট আওয়াজ উনদ্দে, এজিদর বিজয়, ইমাম হুসাইনর ফরাজয়। নাউজুবিল্লাহ ন হইবা? এজিদর বিজয়, ইমাম হুসাইনর ফরাজয়। এজিদি সৈন্য অলে স্লোগান দেদ্দে। এই এজিদর ইন্দি যেতুকুন এই রক্ত প্রবাহিত অইয়েরে আজিয়া 1400 বছর ফরেও এজিদর ফক্ষে স্লোগান দইন্যে বাইরি গেইয়্যে। অইয়্যে না? ফীর সাব বলে, ফীর সাব। বাড়ি অইয়্যে দে বরিশাল, বরিশাল না হডে হনে জানে, চরমোনাই হয়, চরমোনাই। আঁই না, বরিশাল না? আঁই নাম দিই দে সর্বদাই। এ সর্বদাইর ফীর, ইতার নাম বলে ফজইল্যা। ইতে হদ্দে এজিদ 100 রাকাত নামাজ পড়তেন। এজিদ আমিরুল মোমেনিন ছিলেন। ডাঁর গরি হইবেন নাউজুবিল্লাহ। এজিদ হাফেজে কোরআন ছিলেন। এজিদ তাহাজ্জুদ গুজার ছিলেন। এজিদের গুণের কোনো অভাব ছিল না। আচ্ছা, ফীরে যদি ইন হয়, মুরিদ অলে ন হইবো? চট্টগ্রামত যদি হনো উগ্গো ফীর এডিল্যা হইয়্যে দে, চট্টগ্রামবাসী ইতারে মারি ফেলাইবো। ইনি ইক্কো যে ইসলাম ন আইয়্যে। এতাল্লাই ইতারা ইন হইয়েরে যাইত্তারে। ইতে উগ্গো হাফিজুর রহমান কুয়াকাটা বলে, কুয়াকাটা। মেট্টেল্লেরি। ইতে হদ্দে কারবালার প্রান্তরে যতগুলি ঘটনা ঘটছেন, কোনো ঘটনাতে এজিদ সম্পৃক্ত ছিল না। অথচ আকাবেরে আহলে সুন্নত অলে যারা ইতিহাস লেইক্কে, আকাবেরে আহলে সুন্নত, ইতারা এজিদি সৈন্য তো বেগ্গুনরে দায়ী গইজ্জে, তবে ফাঁচজনরও বেশি দায়ী গইজ্জে। ফাঁচজনরও বেশি দায়ী গইজ্জে দে, এর মইধ্যে 1 নম্বর অইয়্যে দে এজিদ। খেয়াল রাইক্কো, 2 নম্বর ওবায়দুল্লাহ বিন জিয়াদ, 3 নম্বর আমর বিন সাদ, 4 নম্বর শিমর বিন জিলজাউশন, 5 নম্বর খাউলি বিন এজিদ। এই ফাঁচজনরে বেশাবেশি দায়ী গইজ্জে। তইলে 1 নম্বর যেডে এজিদ, এডে ইনিয়া এজিদরে বাঁচাইবাল্লাই তৈয়ার অইয়্যে। অনরা দোজান অই ন বইস্যুন, হষ্ট ফাইবেন। অর বাড়িত বইস্যি তো ফোয়াহালে চেট্টা ফারি, এডিল্যা গরি বইয়্যো। খানিক্ষণ এক্কে এক্কে গইজ্জাইলে আতে ফেট ফরদ্দে, বিশ্বাস গরন। এতাল্লাই চেট্টা ফারি বইয়্যো। হনো অসুবিধা অইতো ন। এবার আইয়্যো না কি হইর। এ সর মোবারক ইন লইয়েরে যেত্তে যারগই, তো বুড়ো মানুষ ইবা ঘরত্তুন নেইলি গাড়ার আগাত আইস্যে। অভাব দেকেদ্দে, 20-22 হাজার সৈন্য, বেগ্গুনর শরীলর রক্ত, আগাগোড়া রক্ত ভিজি গেইয়ে দে। 3 দিন ফইয্যন্ত আসমানত্তুন রক্তর বৃষ্টি ফইজ্জে দে, এজিদি সৈন্য বেগ্গুন ভিজি গেইয়ে দে রক্ত। এডে নেজার উঅর, বল্লমর উঅর কিছু সর মোবারক লইয়েরে এজিদর ফক্কে স্লোগান দি দি যারগই। তই ইবা আতিক্কে দুনো চোগুর ফানি ফেলাই হদ্দে, আল্লাহ, আল্লাহ, 61 হিজরিত এই ঘটনা ঘটিবো দে, ইন সৈয়দুর রাবি হযরতে ইমামে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু জানে। আল্লাহর অলি অলে এলমে গায়েব জানে। এতাল্লাই মসল্লাত বই বই হাঁইদ্দো দে, খুদারে, তোর নবীর আওলাদ অলর গলার উদ্দি খঞ্জর চালাইবো দে, তোর নবীর আওলাদ অলরে ফানি বন্দি গরিয়েরে মারি ফেলাইবো দে, তোর নবীর আওলাদ অলর শরীলর উদ্দি হাজার হাজার ঘোড়া দৌড়াইবো দে। আল্লাহ, এগিন আঁই চোগে কেনে বরদাস্ত গইজ্জুম হ। আল্লাহ, আঁই বুড়ো গিয়ি গই, আঁত্তে আর বল হল কিছু নাই। আল্লাহ, তুই আঁরে 59 হিজরিতে কেনে মউত্তান দি ফেলাইলি? আল্লাহ, আঁই এই ঘটনা চোগে দেইখতাম ন। আল্লাহ, তুই 2 বছর আগে আঁরে মউত্তান দি ফেলা। বড় গরি হ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম। আল্লাহ, তুই আঁরে মউত দান গরি দে। মউত তোয়াইয়ে দে, নুরুন নবীর আওলাদর প্রেমত মউত তোয়াইয়ে দে। সৈয়দনা আবু হুরায়রা, যেবা বেগ্গুনত্তুন বেশি হাদিস রেওয়ায়েত গইজ্জে। বড় গরি হ, সুবহানাল্লাহ। আ খোদা, এই ঘটনা ইয়ান। এন হই, তেই ফিছে ফিছে যার। হদ্দে ইন বেগ্গুন আওলাদে রসুল, ইন বেগ্গুন খাতুনে জন্নতর ফুল, বাগানর ফুল। আঁই এই ফোয়াইন লড়াইতে হইদ্দে। আঁই ফিছে যগগই। বুড়া বুড়িয়ে লাগত দিয়ুম। ফোয়াই মজা অইয়ুম না। খেয়াল গইজ্জন। আঁর ওয়াজ ইন সিটাইঙ্গে দে, সিটাইঙ্গে মাইনষে ভালোবাসে। বারগুনে ন বুঝে, তারফরও আগরি উনি থায়। কিচ্ছু ন বুঝে সিটাইঙ্গে কথা। আর আঁইও সিটাঙর বাদ দিবো যেবেলে রাজি ন। ইয়ান বারোলিয়ার দেশ, এডে সুন্নি বেশি, এডে মজাও বেশি। বারে এডে হনো মজা নাই উদো। আইয়ো না, কি হইতাম চাইর উনুন। চাই যে ইমামে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর হতার উঅর ভিত্তি গরি হযরত যায়েদ ইবনে আরকম রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই আর ঘরত যাইতাম ন। আঁই আর বউফোয়ার চেহারাও চাইতাম ন, ভিডা বাড়ির মহব্বত রাইখতাম ন। আঁই আওলাদে রসুলর প্রেমর মইধ্যে বাইরে যাইয়ুম গই। বাস যদি মউত অয়, তইলে ইতারার লয় আঁর লয় হাশর নশর অইবো। দেইক্কো নি, ফরকালরে কেনগরি ভালোবাসে। যাইতে যাইতে হদ্দুর গেইয়্যে, তেইত্তে মনে মনে খেয়াল অইল দে, হা, আঁই মনে গইজ্জিলাম দে, পৃথিবীর জমিনর মইধ্যে বড় আশ্চর্য ঘটনা অইয়্যে দে আসহাবে কাহাফর ঘটনা। কিল্লাই? আসহাবে কাহাফ, ইতারা 350 বছর গাতর ভুতর ফরি আছিল। 300 বছর, 350 বছর বাদে বাজার সাজার গইত্তো আইস্যে। আবার মাইনষে বেশি আলোচনা সমালোচনা গরের। ইতারা গাতর ভুতর গেইয়্যে, অদে অদে আল্লায় গাতর মুখ ইয়ান নাড়ি দিয়ে। তে ইতারা দে 350 বছর ঘুমত আছিল। ইতারার ফোশাকত হঅরর মইধ্যে উইয়ে ন হায়, শরীলত দাগ ন লাগে। তো আঁই আশ্চর্য অইলাম দে, 350 বছর কেনে এক্কই শোয়াত থাইত্তারে। ইয়ান এই বড় আশ্চর্য ঘটনা। এন হদ্দে মনে মনে, এন হদ্দে মনে মনে। তো উগ্গা আয়াত ফরের, তে আন্না আসহাবাল কাহফি ওয়ার রাকিম, এদ্দুর ফইজ্জন্ত হইয়্যে দে, উঁয়ারে উঁয়ারে ওই নেজার উত্তে আইয়েরে, বাবলি হাডা চুলঅলা, চেহারা জাফাই গেইয়্যে দে, মেডি অদ্দে রক্ত মিয়ি গেইয়্যে দে, গর্দন শরীফর ইন্দি রক্তর তানা বই রইয়্যে দে, ইবা হঅদ্দে ঠুঁট দুনুয়া খুলি, ও আঁর নানার বুড়ো সাহাবা, অনে যিয়ান মনে মনে ভাইবতা লাইগ্গুন যে আসহাবে কাহফর ঘটনা আশ্চর্য নয়, আঁর ঘটনা ইয়ান বড় আশ্চর্য। কানু মিন আয়াতিনা আজাবা। আরো হত বছর আগে কোরআন শরীফর আয়াত আইস্যে, আজিয়া আয়াত ইবা প্র্যাকটিক্যাল ইমাম হুসাইনর লয় মিলি গেইয়্যে। না, না, কানু মিন আয়াতিনা আজাবা। ঘটনা আঁরগান বড় আশ্চর্য। কিয়া? আসহাবে কাহফর কণ্ঠনালী ন হাডে, অক্ষত আছে। আর আঁর কণ্ঠনালী হাডি ফেলাইয়্যে, সর মোবারক ধড়ত্তুন আলিদা গরি ফেলাইয়্যে। আর এহনো ফইজ্জন্ত আঁই নেজার উত্তে আইয়েরে, উঁশাক্কল বিয়াগ্গিন দিয়েরে, সহি শুদ্ধ ভাবে আল্লাহর কোরআন তেলাওয়াত গরি। আঁরগান অইয়্যে দে বড় আশ্চর্য ঘটনা। চিন্তা গরো নি? কণ্ঠনালী হাডি ফেলাইয়্যে দে, কোরআন শরীফ তেলাওয়াত গরি। তহন সৈয়দনা যায়েদ ইবনে আরকমে হঅদ্দে, আঁই মনে গইজ্জিলাম দে, শহীদ অল জিন্দা ইয়ান এনে থিওরি কোরআন শরীফত আছে, কিন্তু শহীদ অল দে জিন্দা, তার প্র্যাকটিক্যাল দেখিলাম দে ইমাম হুসাইন। ইমাম হুসাইন প্র্যাকটিক্যাল। কিয়া, ইবা আল্লাহর হতা হঅর, ইবা আল্লাহর কোরআন শরীফ তেলাওয়াত গরের। সুবহানাল্লাহ। তহন তে আরো মহব্বত বাড়ি গেল। ঠিক আছে, যেবার লয় হতাবার্তা শুরু অই গেইয়্যে, ইবার লয় যাইয়ুম গই দে, আল্লাহ হডে হডে নে চায়। আঁই জানি দে, হালি আঁর নুরুন্নবী মকামে মাহমুদর বিচারপতি যেত্তে অইবো, এত্তে ট্রাইব্যুনাল গঠন গরিবো, ট্রাইব্যুনাল। এডে ফইল্যা বিচার ধরিবো দে এজিদরগান। এই এজিদর বিচার যেত্তে ধরিবো, তহন রাজসাক্ষী তোয়াইবো, নবী হুসাইনর পক্ষে রাজসাক্ষী তোয়াইবো। তহন আঁই আড়হাডাত থিয়াই হইয়ুম দে, ইয়া রাসূলুল্লাহ, 95 বছর বয়সত আঁই এ চোখ দুনুয়া দি দেইক্যি, এজিদি অলে কেন কেন গরি জুলুম গইজ্জে ইমাম হুসাইনর উঅরে। দেইক্যো নি, ফরহালরে হতিন মহব্বত গরে। তহন তে যারগই, ফিছে ফিছে যারগই। আর হদ্দুর গেইয়্যে, তই আবার ডাক দিয়ে হুসাইনে। সৈয়দনা হুসাইনে ডাক দিয়ে হঅদ্দে, ও আঁর নানার বুড়ো সাহাবা, আরেক্কান ঘটনা উনো। কি? আজাবু কতলি ওয়া হামলি। আরো বড় আশ্চর্য অইয়্যে দে, এজিদি অলে আঁরে কতল গরিয়েরে বহন গরি লই যাদ্দে, তারা আঁরে কতল গইজ্জে দে নিচে ফেলাইবার লাই, তারা আঁরে কতল গইজ্জে দে মেডির মাইজ্জে রাই দিবার লাই, কিন্তু আল্লাহর হুকুম চঅ, আঁই এবং আঁর ফোয়াছা বেগ্গুন এহনো এজিদি সৈন্যর মাথার উদ্দি বহন গরি লই যাদ্দে। আঁই এহনো তারার মাথার উদ্দি, আঁরার নিচে দি ন। আজাবু কতলি ওয়া হামলি। বড় গরি হঅ সুবহানাল্লাহ। ইবা জিন্দা না মরা? এডে ইমাম হুসাইন আছে। আঁরার চোগে ন দেখিলেও ইমাম হুসাইনর চোগে আঁরারে দেখে না ন দেখে? ইয়ান দুশমনে রসুল ওয়াহাবি অলে জীবনত বিশ্বাস গরিবো না। আচ্ছা, ইতারে হইবে যে, না বলে, ওডা তোত্তে হাঁদর মইধ্যে ফেরেস্তা দুয়া আছে না? যদি হয় আছে, হনোদিন ন দেখস? না। তো বিশ্বাস কা গইজ্জস? ন দেখস, ঠিক আছে, বিশ্বাস কা গইল্লি? হদে হাদিস কোরআনত আছে। তুই ফেরেস্তা যদি হাঁদর উঅর থাকে দে ইয়ান বিশ্বাস গরস, তে নবী অল, অলি অল, ইতারা যে আঁরার মাঝে থাকে, ইয়ান কা বিশ্বাস ন গরস? ইনরে হনো বুঝাইলে অইতো ন। ইন অতে বেক অইয়েরে আইস্যি। অত সময় কি অইস্যি? ইনরে জিন্দেগি ভর ডালডা ঘি দি মাজিলেও কিছু অইবো না। তারফরও ইনরে কিছু ন গেজাইলে আঁরার তো ইমানি খোরাক ন অয়। সালাওয়াত। আইয়ুন। যাতে রাইত প্রায় গভীর অইয়্যে। সাইডে এক কনিসা, কনিসা মানে গির্জা। গির্জার পাশে গিয়র 20-50 জন মানুষ এই ট্রাঙ্ক রোড ইবার মধ্যে ব্যারিকেড দিয়ে। ওবা, অনরা হডে যাইবেন? হডে যাইবেন? হদ্দে হডে যাইয়ুম, তোঁয়ার হিসাব দঅন ফরিবো না? সাংবাদিকত্তুন সর। নইলে দেইক্কো না, হতগুনরে হডরে তুলি লই, এডে তোঁয়ারার অবস্থা এরকম অইবো। নাউজুবিল্লাহ। গুন্ডা অল সবসময় গুন্ডা ভাষা হইতো। গুন্ডা অলত্তু ভালা ভাষা কোনোদিন পাইতে না। আর ভালা কথা যিনে হইত জানে, ইনে গুন্ডাই গরি ন জানে। তখন হয় দে, খামোখাই ইতারারে উঁয়ারে যদি হাড়িয়েরে নিতে গো চঅ, আঁরা খুশনসিব মনে গরির, আঁরার জিন্দেগি সুন্দর অইবো, আখেরাত সুন্দর অইবো। তবে যাইতে যাইতে না সাম্মুর মিক্কে বাধা আইবো, বউত কঠিন অইবো। হদ্দে আঁরা মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইবাল্লাই এজিদর আতত্তুন এই হাড়া কল্লা ইউন বেয়াগ্গুন লইয়েরে যাইগই দি। নাউজুবিল্লাহ। নাউজুবিল্লাহ। তক তক এখন। হদ্দে বুক, তইলে তো তোঁয়ারা হক নাহক ইয়ানল্লা কিচ্ছু ন। তোঁয়ারা ফুরস্কার লোভী মানুষ, এই ফুরস্কারল্লা হাড়ো দে। কিল্লা হাড়ো দে? এই আঁরার রাঙ্গুনিয়ার মাঝে এডিল্লা হাড়াহাড়ি শুরু অইয়্যে, রোজ রাঙ্গুনিয়া। 5 কোটি দিলে ফেলাই দিয়ুম, 10 কোটি দিলে ফেলাই দিয়ুম। ফেলাই দে তো। আচ্ছা। হদ্দে ফুরস্কার যেত্তে তোঁয়ারা লঅ, আঁরা উগ্গা ফুরস্কার রাক্কি দি, বিরাট অ্যামাউন্ট, এক গাট্টি গুলুসি টিঁয়া, এডে উগ্গা দুয়া টিঁয়া ন, 83,000, দুই ঘরে বই আনিত অইতো ন, গুলুসি টিঁয়া, 83,000 দিনার আছে, এইউন বেয়াগ্গুন তোঁয়ারারে দি ফেলাইয়ুম, বড় গরি হঅ সুবহানাল্লাহ। দি ফেলাইয়ুম, হঅ আনিয়েরে দি ফেলাইয়ুম। ফুরস্কার ইন আনি দি ফেলাইয়ুম। হদ্দে বা, তুঁই তো বড় ভালা মানুষ। ফুরস্কারগুন আগে ভাগে দি ফেলাইলা। তুঁই আঁরাত্তে কি চঅ বিনিময়? হদ্দে দিবা না? হঅ দিয়ুম। হদ্দে ওই যে বাবলি খাড়া চুলওয়ালা, রক্ত top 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 ফরেদ্দে, মেশকো আম্বরত্তুন বেশি রক্তত্তুন খুশবু বাইর অদ্দে। এইবা ফজরর সূর্য উডন ফইজ্জন্তল্লাই আঁরে আমানত দিয়ো। সুবহানাল্লাহ। আচ্ছা, লই যও। তবে ওয়াদা বরাবর সূর্য উডিলে দি ফেলাইবে। তুঁই আর কিছু চঅ না? তুঁই বিশাল অঙ্কে ফুরস্কার দিয়ো, আর কিছু চঅ? হঅ দিবা না? হঅ দিয়ুম। হঅ তইলে এই মাইয়াফোয়া বেয়াগ্গুনর মাঝখানে উগ্গা মরতফোয়া আছে অসুস্থ। ইবা রসুলর আওলাদ, ইবার নাম ইমাম জয়নুল আবেদিন, ইবারেও আঁরে আমানত দেও। সুবহানাল্লাহ। দিয়ে। হদ্দে আর কি চঅ? হদ্দে আরেক্কান চাইয়ুম, দিবা না? হঅ দিয়ুম। হদ্দে যে সমস্ত মাইয়াফোয়াউনরে ফিচ্ছাতি বাঁধি বাঁধি লই আইস্যো, ইন আওলাদে রসুলর মাইয়াফোয়া, এগুনরে চন্দ্র সূর্য ফইজ্জন্ত ন দেখে। সুতরাং মাইয়াফোয়া ইউনরে তোঁয়ারা এইল্লা গরি বাইন্দো দে, আঁর হইলজা ছিরি যার, কেনে মাইয়াফোয়াউনরে এরি দিয়ো। ফজরত দরকার অইলে আবার বাঁধি ফেলাইয়ো, রাইত্তান আঁই আমানত রাইক্কুম। দিয়ে। হামরা এক্কানত লই যাই হদ্দে, মা, আঁই তো অতর্কিত খানা ফিনা দি ন ফারি। অনরা এ ঘরগানত আরাম গরো। অনরার উয়ার উগ্গা ফুরুষ ফোয়া আছে, অনরার ফোয়া। ইবা ইমাম জয়নুল আবেদিন, ইবা অনরার মোহরেম, ইবা অনরারে ফাহারা দিবো। এ ঘরগানত অনরা আমানত গরো, আমানত থাকো। আঁত্তে এক্কান এবাদত আছে, বুইজ্জো? আঁত্তে এক্কান এবাদত আছে, ইয়ান আঁরে গরিবাল্লাই দও। ইয়ান কি? জামত গরি, বড় গরি, বেশ গরি ফানি লইল। ইমাম হুসাইনর নুরানি সর মুবারকরে সুন্দর গরি ফুছি ফুছি, ফুছি ফুছি ধোয়াই ফেলার। ভালা গরি ধোয়াইয়েরে মেডি বেগ্গিন দূর গরি দের, রক্ত অদ্দে বালু মিয়াই দি বেগ্গিন দূর গরি দের। চুল মুবারক আঁচুরাই ফেলার, দাড়ি মুবারক আঁচুরাই ফেলার, এডেদি গর্দন শরীফত থানা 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 রক্ত বাইর অইয়ে দে, ইন বেগ্গিন ধুইয়েরে ফরিষ্কার গরি ফেলার। সুবহানাল্লাহ। সাদা এক্কান কাফনর হঅর লই সোনালি বর্তনর মইধ্যে আতর গোলাপ দিয়ে রাখি দিল। সুবহানাল্লাহ। তে মাইয়াফোয়া হদ্দে, "ওবা পাদুরি, অনে তখন কলমা ন ফরো।" হদ্দে, তে অনে আঁর ভাইয়রে সারা জিন্দেগির হামাই বেক্কুন দিলেন। দিয়েরে আবার লইয়েরে এডিল্যা আদর গইত্তে লাইগ্গুন। ঘটনা কি? আর যারা কলমা ফইজ্জে, গালত দাড়ি রাইক্কে, মাথাত টুপি দিয়ে, অক্ত মজিম আজানে কামত দিয়ে, ইতারা আঁর ভাইয়রে ফানি বন্দি গরি, আজি অকাতরে শহীদ গরি দিয়ে, আর তুঁই আঁর ভাইয়রে সাজাইতে লাইগ্গো। ঘটনা কি? বড় গরি হও সুবহানাল্লাহ। ভাইয়া, আল্লাহ কবুল করুক। চাই যে, হদ্দে মা, আজিয়েত্তুন এক সপ্তাহ আগে ফইয্যন্ত আঁরো গির্জার গাছ অলে, বাঁশ অলে, আঁরো গির্জার কঙ্কর ফাত্তর অলে, মনুষ্যর কণ্ঠ দিয়েরে হাঁদেদ্দে উগ্গুয়া শব্দ, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন। এইভাবে কণ্ঠ দিয়েরে হাঁদের। আঁই আশ্চর্য অইলাম দে, আঁই গির্জার মালিক, আঁর লাই হনোদিন গাছে বাঁশে ন হাঁদিল, আঁর লাই হনোদিন ফাত্তরে ন হাঁদিল, দেওয়ালে ন হাঁদিল। ইবা হন হুসাইনর লাই হাঁদেদ্দে? অ খোদা, ইবা হন বর হোয়াইল্যা হুসাইন, ইবারে গর্ভ ধারণ গইজ্জে দে, ইবা হন বর হোয়াইল্যা মা, ইবারে জন্ম দিয়ে দে, ইবা হন বর হোয়াইল্যা বাপ, ইবারে আদর গরি সোহাগ গরি এত সুন্দর নাম দিয়ে দে, ইবা হন বর হোয়াইল্যা বুজুর্গ। আল্লাহ, হুসাইন ইবারে যদি হনোদিন ফাই, আঁই সারা জিন্দেগির হামাই বেগ্গুন দিয়েরে এক নজর চাইয়ুম। বড় গরি হও সুবহানাল্লাহ। এক নজর চাইয়ুম আঁই। তা আজিয়া দেখি দে, হঠাৎ গরি আঁরো গির্জার হাঁদানি বন্ধ অই গিয়ে। তার মানে যে হুসাইনর লাই তারা হাইন্দে, ইবা বরাবর আঁরো গির্জার ফাশে আই গিয়ে। এতল্লাই সারা জিন্দেগির হামাই বেগ্গুন দি ফেলাই। এহন এই রাইতভর আঁই ইবারে মহব্বত গরি চাইয়ুম। তখন গোসল মিক্কা এক্কান জাগাত রাইক্কি। রাখিয়েরে একবারে গোসল গাসল গরি আতর গোলাপ লাগাই একবারে নোয়াজ ফরে দে এডিল্যা গরিয়েরে চাই রই। চাইদে বাড্ডোদি হাঁদেদ্দে উগ্গুয়া দুয়া মাইয়াফোয়া ন। 1000 মাইয়াফোয়া অইবো, 1000 মাইয়াফোয়ার কণ্ঠ। হাঁদেদ্দে, বড় বেশি বেশি হাঁদের, ফুল্লে ফুত, অ হুসাইন হই হই হাঁদেদ্দে। এনে হানতে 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 ইন গির্জার ভিতরে যেত্তে গলি গেল গই। দেখেদ্দে এডে হনো মানুষ নাই, জন নাই। হাঁদেদ্দে এগুন বেগ্গুন গুরু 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 ফক্কি, ফক্কি অল বেগ্গুন মাইয়াফোয়ার কণ্ঠ দিয়েরে হাঁদের। আর উগ্গুয়া ডঁর মিক্কা ফক্কি আইয়েরে ইমাম হুসাইনর চেহারারে বেড়াই ধরিয়েরে উগরে হাঁদি উঠে, ফুল্লে ফুত, অ হুসাইন, আঁই চোখ দুনো হাডি রইয়ি দে না, হন আইস্যি একবার চোখ খুলি চঅ না, অ ফুত তোঁয়ার হইলজার টুরা মা ফাতেমা আইস্যি দে। একবার চোখ দুনো খুলি চঅ। তোঁয়ার মা খাতুনে জন্নত ফাতেমা আইস্যি দে ফুত। অ ফুত, তুঁই আঁরার চেহারারে উজ্জ্বল গরি দিয়ো। তোঁয়ার নূর নবীর চেহারারে উজ্জ্বল গরি দিয়ো। তোঁয়ার নানা জানরে আজিয়া নানা জানর দ্বীনরে জিন্দা গরি দিয়ো, ইসলামরে জিন্দা গরি দিয়ো, কিয়ামত পর্যন্ত ইমানদারর কলবত আঘাত গরি দিয়ো। তোঁয়ার হতা হইলে ইমানদার বেড়া বেড়া হাঁদিবো। অ ফুত, তুঁই এডিল্যা মকবুলে আম, সমস্ত ইমানদারর কাছে তুঁই কবুল অই গেইয়্যো, বড় গরি হও সুবহানাল্লাহ। আজ 1400 বছর হাইন্দে মানুষ, কিয়ামতর ফজর পর্যন্ত এডিল্যা ইমাম হোসাইনরে হাঁদিবো। ইমাম হোসাইন মকবুলে আম, বড় গরি হও সুবহানাল্লাহ। অ ফুত, আঁই আজি আইস্যি দিন, আঁই গতকাইল্যা আইস্যিলাম ময়দানে কারবালা, যেডে তুঁই ঘোড়ার ফিডরত্তুন ফরিলে দুখ ফাইবা দে। অ ফুত, জাগা ইয়ান গম গরি ফরিষ্কার গইজ্জি দে আঁই খাতুনে জন্নতে। আঁর ফুতে দুখ ফাইবো দে। আজিয়া তোঁয়ারে পাদুরি সাজাইয়েরে গির্জার ভুতর রাইক্যি দে, আঁর রুহ টানের দে, আঁই গির্জার ভুতর আই গেইয়ি দে, আঁর হইলজার টুরা ফুতরে চাইবাল্লাই। বড় গরি হও সুবহানাল্লাহ। এক্কিনি গরি চোখ দুনো খুলো। আম্মাজানরে এক নজর চঅ। আল্লাহ, দা ফোয়ার ডইল্যা বেট্টা অই ফরি রইয়্যে। চোখ ন খুলের। ঠোঁডে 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 ফক্কিউন চুম দি দিয়েরে যারগই। সুবহানাল্লাহ। এ দল বাইর অনর দেরি নাই। আরেক দল আইস্যে দে ফুরুষর কণ্ঠ দি হাঁদি হাঁদি। এনে গলইয়্যে 1000-র উঅরে অইবো। এগুনে আস্তে গরি উগ্গুয়া চেহারা বেড়াই বেড়াই ধরি হদ্দে, ও হুসাইন, চোখ দুনো কিল্লাই হানি রইয়্যো দে? হন আইস্যি একবার ন চাইবা না? তোঁয়ার বড় ভাই ইমাম হাসান আইস্যে দে। অ ভাইজান, তুঁই এত বড় ধৈর্যর ফাআর কেনে হঅ? এতাইন সবর কেনে গরি তাইল্লান? তোঁয়ার চোগর সামনে বুকর ভুতর আলী আসগর শহীদ, তোঁয়ার সামনে আলী আকবর শহীদ, তোঁয়ার সামনে কাসেম শহীদ, তোঁয়ার সামনে মুহাম্মদ বিন জয়নব শহীদ, তোঁয়ার সামনে মুহিব্বানে আওলাদে রসুল বেগ্গুন শহীদ। তারফরও তুঁই কেনে ইমানর উঅরে অটল? 1 মিনিটর লাই ফিছা ন যঅ, এজিদরে মানি লই ন ফারো। ভাইরে, খালি কিয়ামতর মাঠত আর হনো কিছু ফরিচয় দিতাম ন। এক্কান জিনিস ফরিচয় দিম দে, আল্লাহ, আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর বড় ভাই। সুবহানাল্লাহ। আওলাদ অলে ফখর গরের ইবারে লইয়েরে। একবার চোখ দুনো খুলো, ন খুলের। চুম দি, আদর গরি, ননাই গরি যারগই। এনে আরেক দল গলইয়্যে দে, তাও ফুরুষর কণ্ঠ। ইবা আইয়েরে আজা গরি বেড়াই ধরি ঠোঁট বেড়াই চুম দি, হাঁদি উডি ডাক দি ফুল্লে ফুত, ইমামে হুসাইন, চোখ কাড়ি ন থাইক্কো, হন আইস্যি চঅ না, তোঁয়ার আব্বাজান মৌলা আলী শেরে খুদা আইস্যে দে। অ ফুত, তোঁয়ার মাজান মদিনা শরীফত্তুন আইস্যে, তোঁয়ার ভাইজান মদিনা শরীফত্তুন আইস্যে। আঁই মদিনা শরীফত্তুন ন আই, আঁরে 1 বছর আগে আঁর খুদায় আনিয়েরে এই নজফর জমিনর ভুতর শুয়াই দিয়ে দে, তোঁয়ারা ফুজি লইয়েরে আইলে এডে অকাতরে শহীদ অইবা দে, শহীদ বেগ্গুনরে আঁই বুকত লইবাল্লাই আল্লায় আঁরে আনি শুয়াই রাইক্যে। অ ফুত, ওসমান জিন্নুরাইন মদিনা শরীফ, ফারুক আজম মদিনা শরীফ, সৈয়দনা আবু বকর সিদ্দিক মদিনা শরীফ। কিন্তু আঁই মৌলা আলী শেরে খুদা নজফর জমিনত। আল্লায় মদিনা শরীফর মেডিত্তে ন, আঁর হইলজার টুরা হুসাইন, আঁর হইলজার টুরা হুসাইনর আওলাদ অল, ইন আঁর বুকত দিয়ে দে খুদায়, এতাল্লাই আঁরে শুয়াই ফেলাইয়ে দে, বড় গরি হও সুবহানাল্লাহ। অ ফুত, এক্কানা গরি চোখ খুলো, আব্বাজানরে চঅ, চঅ একবার। চোখ ন খুলে, বেট্টা অই ফরি রইয়্যে। বউত হতন কান্নাকাটি গইল্যো। সোয়াগ গরি মৌলা আলী শেরে খুদা বাইর অই গেল। এবার ফজরর আজানর টাইমর এত মাথা মাথা তো ফোয়াইনর মাঝে উগ্গুয়া বুড়া মানুষ বই ন ফারে। এত বড় ইন, এতাল্লাই আঁর ভাই অলরে আঁই হই দি, অ ভাই, মাইনষে এক্কান সাফাত দঅত ফরাইলেও, দোয়ান উদ্বোধন গইত্তে এক্কান সাফাত দঅত ফরায়। তোরা যেক্কান বিয়া শাদি গরস, এডে এনগরি ক্লাবর মাইজ্জে লইদ্দে হঅর ফিঁদি ফিঁদি নাচস দেখিল্লে। ইন রেজা আলী ইন ইয়া বউ, হউ, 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 হউ। সালাতুন ইয়া। আঁরার যুগত আঁরা উস্তাদ দেইলে ডরে মরি গেই। এ যুগর ফোয়া উস্তাদ মারেদ্দে রে। তোঁয়ারা বড় ভালা ফোয়া জনম দদ্দে। শরম ন লাগে না? শরম হায়া আনো না। মাঝেদি গুরা গরি এক্কান মসলা কই, দরকার আছে। বেঙ্গুরা চিনো না ইন্দি বেঙ্গুরা? আল্লামা ফুরকান সাব, নঈমী সাব হুজুরর উস্তাদ। তে ইবে বুখারী মুসলিম ফরাইতো। স্বর্ণ মেডেল লই পাশ গইজ্জে ইবে, স্বর্ণ মেডেল। তে ইবে আবুল ফসিহ, আরবি কথা বেশি শুদ্ধ গরি কইতো। তে ইবে যিত বইস্তো, সারি তলে ইন্ন বইস্তো। ইবারে স্পেশাল এক্কান চেয়ার টেবিল দিতো অফিসত। ঘন্টা গরি আইয়েরে বল ফইল্যা খাইতো দে কি জানো নি? উগ্গা ফিঁয়াজু। ফিঁয়াজুর বর ওশ। তো ফিঁয়াজু খার। সাদি মাইয়াফোয়া উগ্গা, ফোয়া হোলত লইয়েরে এক ফাটি আইস্যে, মরদফোয়া উগ্গা এক ফাটি লই আইস্যে। হদ্দে হুজুর, আঁরা বেঙ্গুরাত্তুন আইস্যি দে। না, হদ্দে বা, অনরা হত্তুন আইস্যো? মইশখালিল্যা বাসা, হুজুরর বাড়ি তো মইশখালি গরুরগাড়া। কুতুবজোম হয় ইয়ানরে। অতু, অনরা হত্তুন আইস্যো? হদ্দে হুজুর, আঁরা বেঙ্গুরাত্তুন আইস্যি। ওমা, এডে বেং বিয়াগ্গুন গুরা নে? বিনসে গরদ্দে হতা। ওরা মুহাক্কিক আলেম। তো কেল্লা আইস্যো? হদ্দে হুজুর, এই ফোয়াউবার 3 বছর বয়স অইয়ে। এই মাইয়াফোয়াউবারে জামাইয়ে ছাড়ি দিয়ে। তা আঁরা ফতোয়াল্লা আইস্যি দে হুজুর। হুজুরে হত চোখ কাডি থাকি, হত আল্লার অলি। হদ্দে বা, মাইয়াফোয়ার বাফত্তু ফইসা কড়ি কেন আছে? হদ্দে হুজুর, কোটি কোটি টিঁয়ার মানুষ। ফোয়ার বাফত্তে? হদ্দে ইবা কোটি কোটি টিঁয়ার মানুষ। হদ্দে নে, হদ্দে। আইচ্ছা, তুই বিয়ার সময় কেন কেন গরিবো? হদ্দে হুজুর, 7 দিন ভর উডান ঘাঁডাত তল ফেলাই দিয়ে দে নাচাই দি। ব্যান্ড ফাটি নাচাই দি 7 দিন ভর। তো বিয়ার হদিন আগে, হদিন ফরে? হদ্দে হুজুর, বিয়ার আগে 3 দিন, বিয়ার ফরে 4 দিন। উদর নাচাই দি, উদর নাচাই দি, উডান ঘাঁডাত তল ফেলাই দি। হুজুরে হদ্দে, আমাত্তা বিয়ার ফরেও নাচাইয়ো নে? আমাত্তা বিয়ার ফরেও নাচাইয়ো নে? হদ্দে হুজুর। হদ্দে বিয়া তো ন অয়, তালাক হত্তু অইবো? বিয়া তো ন অইবো, তালাক হত্তুন অইবো? তালাক অইবেল্লা বিয়া অন ফরিবো না? হদিন জেনা অইয়ে দেরি। 3 বছর, 4 বছর জেনা অইয়ে। তুই যদি কেন অইবো? হদ্দে কেন অইবো? তোরা খাজুর লই আইয়ো গই, আঁই সুন্দর গরি উজু কালাম বানো, আঁই নতুন গরি আকদ ফরাই দি। হারন ইউন একে অফররে বিয়া দেওয়ানো জায়েজ নাই। উগ্গার লগে জেনা গরি ফেলাইয়ে দে, অইন্য জনরে বিয়া দেওয়ানো জায়েজ নাই। আঁই ইউনরে নতুন গরি আকদ ফরাই দিম। রাজি আছো না? হদ্দে হুজুর আছি। তো এই ফোয়া, হদ্দে ইবারে আঁই 6 মাস গর্ভবতী ফাইতাম, তইলে এহন বতে ওয়ালাদুল ফেরাশ কইতাম, ইবা এহন বতে এই, মানি বৈধ ফোয়া কইতাম, ইবা এহন, ইবা অবৈধ সন্তান। ইন বুঝো নাই? একবারে আকদ এক্কান এক সপ্তাহ আগে দি, মসজিদত, খানাকাত, দরগাত, তারপরে এক সপ্তাহ পরে এই রাইত 3টা পর্যন্ত ক্লাবত মাঝে মাইয়াফোয়া মরদফোয়া ঢাক্কা হদ্দে, গিট্টা দি দি, অলইদ্দা হঅর, অলইদ্দা পোশাক, ফোয়া অলে মাইয়াফোয়ার পোশাক ফিন্দি ইন্দি, ইন্দি এক্কান দে আসলি। দেখতে হডিল্লা লাগে, বিশ্রী কুত্তুম বাদে। ওটা মুসলমানর ফইজ দে, মুসলমানর কাফের অলরে অনুসরণ অনুকরণ গরস। তোরাত্তুন ভালা ফোয়া হত্তুন অইবো? এতাল্লাই ভালা ফোয়ার চেহারা দেইক্তা ন। ভালা ফোয়ার চেহারা আর বত দেইক্তা ন। হ্যাঁ, ইল্লা মাশাআল্লাহ, কেউ যদি এই ফিদ্দরি সুন্দর গরি শরীয়ত মজিম আকদ দি, শরীয়ত মজিম চইল্লো, আল্লার ফজলে তোঁয়াত্তুন নেককার, পরেজগার, এন ভালা ফোয়া অইবো দে, হইলজা ঠান্ডা গরি ফেলাইবো, দেইলে চোখ জুড়াই ফেলাইবো, গুষ্টির ঐতিহ্য রক্ষা গরি ফেলাইবো। তোঁয়ারা আঁরে দঅত দিলেও দঅ গই, ন দিলেও নাই। আঁই এহন ইন গরিবার টাইম আর নাই, 43 বছর ওয়াজ গইল্লাম। এহন আর টাইম নাই, শরীল ন জরের। তবে শিক্ষা দি যাইদ্দে, জীবনত বিয়া শাদিরে ফবিত্র রাইক্যো, অফবিত্র ন গইজ্জো। কিছু হাসি খুশি গইত্তো মনে হইলে আকদর আগে গরি ফেলাইয়ো। আকদর আগে কিছু হাসি খুশি বৈধ দিয়ে শরীয়তে। আকদর ফরে আর ন। ইন ইমাম অলে মসজিদত গম গরি হইবেন খোয়াইশ গরি। হতুন হদে সরি যাইবো গই। সালাতুন ইয়া। ওয়াইন কি দিয়ো দে, চা দঅ না খোয়াইশ গরি। আঁরার হষ্ট নে হনো? রং চা দঅ, নয় দুধ চা দঅ, এক্কান দঅ না। এবার আঁর ওয়াইজত আঁই ফিরি আই। এই মাঝে মইধ্যে ফোয়ালর যন্ত্রণা উডিলে আঁত্তে হক হতা ইয়ান হঅন ফরে দে। এই যুগর ফোয়াক্কান এডিল্যা বাঁদর। অবুঝ, অবুঝ, আশ্চর্য। সালাতুন ইয়া। উস্তাদ অল এডে যারা আছে, বুঝলে, ক্লাসত হনো শান্তি ফাই না। ছঅল চরানর ডইল্যা ওই মাথা যাইলে ইন্দি উজোর গরে, এই মাথা আইলে উন্দি উজোর গরে। আগে দে খোদা, খোদা, সরিয়ান এক্কা শেষ গরি দেছো না। আগামী 31শে ডিসেম্বর যাইয়ুম গই। আল্লাহ বাঁচাইয়ে। আল্লাহ বাঁচাইয়ে, আল্লাহ বাঁচাইয়ে। কি ফোয়া ফরাইতো? আইজকাইল্যা ফোয়া ফরাইলে মুলই ইবা বেহেস্ত যাইবো দে ন। আঁই বেহেস্ত যাইবার নিয়তে ন ফরাই, এহন দি তোরারে ফরাইদ্দে, সরকারত্তুন হত্তা টিঁয়া খাইদ্দে। আইয়ুন, আঁই কি হই উনন। একটা ফোয়ায় ফন্না ন ফরে, ইস্কুলিয়া ফোয়া, মদরিচ্ছা ফোয়া। মাইয়াফোয়া যিন যায়, মাদ্রাসাত অক, ইস্কুলত অক, ভালা লেখাফরা। রেজাল্টর মইধ্যে ইতারা মরদফোয়াত্তুন আগদি। ইনে হনকিয়ার ঘরর মইধ্যে যদি ওয়াইফাই থাকে, ইতা চাইরোদি বই বই দে গুত্তর দে, গুত্তর দে, গুত্তর দে। এখান ডট চোখ তো খাবি লাইবো, খাবি লাইবো, গুরা খালে আঁদা অই থাইবো দে, বউফোয়ায় লাইত্তে বিয়ে করে। চোখ খাবি লাইবো ইউনে। আইয়ুন আঁই কি হইর? সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু শোয়াত, আজান দিবার টাইম অইয়্যে, এর আগদি গরি এমন এক দল গলি গেইয়্যে দে, গোডা ঘররে নূরে আলোকিত গরি ফেলাইয়্যে। নূর চমক মারের গোডা গির্জার ভিতরে। ডাক দিয়ে, ও হুসাইন, ও হুসাইন, এবার চোখ দুনো খুলি ফেলো। তুঁই মার লয় গুস্সা অই আছিলা, বাফর লয় গুস্সা অই আছিলা, ভাইয়র লয় গুস্সা অই আছিলা, আঁর লয় গুস্সা অইবা দে এডিল্যা আচরণ, না না, আঁই তোঁয়ার লয় ন গরি। কারবালার মাঠত তোঁয়ার গর্দন শরীফর উদ্দি তলোয়ার চালার দে খলি বিন এজিদে, তুঁই হল্লা তুলি ফেলাইতে লাইগ্যো দে, এই যাইয়েরে আল্লার হাছে হান্দি দি, আল্লাহুম্মা আতিল হুসাইনা সাবরান ওয়া আজরা। আল্লাহ, তুঁই আঁর হুসাইনরে সবর গরিবার ক্ষমতা দে, ধৈর্য ধারণ গরিবার ক্ষমতা দে। এইল্যা হই হই হান্দিলাম, যেই মুহূর্তে তোঁয়ার সার মোবারক টুকরা গরি ফেলাইয়্যে, আঁই রসুলে ভাগ গরি বুকুত লই বেড়াইলিয়েরে ময়দানে কারবালাত গরি খাইলাম দে, তোঁয়ার রক্ত আঁর দাড়ি মোবারক লাল গরি ফেলাইয়্যে। হুজুরর একজন বিবি 61 হিজরির ফর ফইয্যন্ত বাঁচি আছিল, নাম অইয়্যে দে উম্মে সালামা রাদিয়াল্লাহু তাআলা আনহা। ইবা বলে ফেরেশান লাদ্দে, মহরমর 10 তারিখর দিন ফেরেশান লাদ্দে বেশাবেশি, তই দেবালর লয় এলান দিয়ে দে, এডে ঘুমাই গিয়ে। এডে খাবত দেখের দে, নুরুন্নবী বেড়ায় বেড়ায় হাঁদের, চেহারা মোবারক বালু এদ্দে মেডিয়ে মিয়ে গেইয়্যে, রক্ত লাল অই গেইয়্যে। ফুছাইল্লাম, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, অনর আজিয়া এই অবস্থা কা? হুজুর, অনর এই অবস্থা কা? তই হুজুরে জোয়াব দিয়ে দে, شهدت قتل الحسين آنفا। ও বিবি, এইমাত্র আঁর হুসাইনরে শহীদ গইজ্জে দে, এইমাত্র আঁর হুসাইনরে শহীদ গইজ্জে দে। এতাল্লাই আঁই আঁর নাতির সের মোবারক লইয়েরে গইর হাই দে, এতাল্লাই আঁর চেহারা রক্ত অই লাল অই গেইয়্যে দে। মেশকাত শরীফর হাদিস। شهدت, আঁই উপস্থিত আছিলাম কারবালাত। ও বিবি, আঁর নাতিরে জরাই দের দে, তাই মদিনা শরীফ ন, তাই কারবালাত উপস্থিত আছিলাম। বড় গরি হঅ, সুবহানাল্লাহ। শব্দ ইউন ওয়াবি অক্কলে ন বুঝে। মেশকাত শরীফ আগাগোড়া ফরে। মেশকাত শরীফ আগাগোড়া ফরে। মানাকিবে আহলে বাইতর ভিতরে হাদিস শরীফ ইবা আইন্যি, এবারত ইয়ান এডে আছে। তা নাতি, আঁই তো তোঁয়ার উয়ারে সবসময় সদা সর্বদা থাকি। নাতি রে, তা কিয়ামত ফইয্যন্ত তুঁই আঁই নবীর নবুয়তর চোখর সামনে। নাতি, ফুলসেরাত ফার গরিবে দে তোঁয়ার সর্দারি। নাতি রে, জন্নতর মাঝে তোঁয়ারার সর্দারি চলিবো। আঁই তোঁয়ারারে জন্নতর সার্টিফিকেট দি আইস্যিলাম। إن الحسن والحسين سيدا شباب أهل الجنة। বড় গরি হঅ, সুবহানাল্লাহ। চোখ খুলো, আঁরে চঅ। এন হইতে ইমাম হুসাইনর চোখ মোবারক বলে খুলি ফেলি। নুরুন্নবী যে চাই রইয়্যে, নবীয়ে সোয়াগ গরি গরি এনে চোখ বেরে বেরে চুম মারের দে, চোখ বেরে বেরে চুম দের দে। তই হদ্দে, অ পাদরি, তুই আঁরে এত সুন্দর গরি সাজাইয়্যস কিল্লাই? তুই আঁরে এত সুন্দর গরি সাজাইয়েরে তোর গির্জার মইধ্যে রাইক্কোস দে। তুই আজিয়া আঁর নানাজান রসুল আঁরে চাইবাল্লাই আইফেলি। আঁর আম্মাজান খাতুনে জান্নাত আইস্যে। আঁর আব্বাজান মওলা আলী শেরে খুদা আইস্যে। আঁর ভাই ইমাম হাসান আইস্যে। তই আঁইও যেত্তে তোরে পঞ্জতনে পাক, পঞ্জতনে পাক, তোর এই ঘরর ভিতরে যেত্তে ঢুইক্কে, তোর গির্জার নাপাক নাই, তোর গির্জা আজিয়া আল্লাহর ঘর মসজিদ অই গেইয়্যে। তোর গির্জা ইয়ান কি অই গেইয়্যে? মসজিদ অই গেইয়্যে। আর এই মসজিদর রক্ষণাবেক্ষণ তোত্তে গরন ফরিবো। আঁই তোরে কি দিতাম? আঁর তো তোরে দিবার মতো কিছু নাই। এক্কান দৌলত আছে, ইয়ান আঁই তোরে দির, ইয়ান টিঁয়া দি কিনি ন ফারে, ইয়ান অইলদে দৌলতে ঈমান। তুই আঁর লয় জবানে জবানে ফর, আর আঁর নানাজান রসুলর নূরর মিক্কা চাই থাক, আঁর লয় ফরি দে। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলমা ফরাই দিয়ে, বেঈমানরে ঈমানও দিয়ে, বেহেস্তর সার্টিফিকেট দিয়ে, নবীও দেখাই দিয়ে। সুবহানাল্লাহ। পাদরিয়ে নবী দেইক্যে না? পাদরিয়ে পাঞ্জাতনে পাক শরীফ দেইক্যে না? বেহেস্তর সার্টিফিকেট ফাইয়্যে না? বস, ইয়ান তো 20-50 বছইজ্জা দুনিয়া, 8 বছইজ্জা দুনিয়া। এত্তুন যঅনর ফরে হবরর মাঝে যেত্তে শোয়াই দিয়েরে আই ফেলাইবো। এই কারবালার মাহফিল গইজ্জে দে ইতারা, দূর দূরান্তরত্তুন আইয়েরে কারবালার মাহফিলত সেট্টা ফারি বই থাইক্যে দে ইতারা। এই কারবালার মাহফিল ইয়ান অইবাল্লাই প্যান্ডেল দিয়ে দে, মাইক দিয়ে দে, বিভিন্ন টিঁয়া ফইসা দি, এই ইয়ানর আবার প্রস্তুতি লইয়্যে দে। ইতারা যখন মরি যায়, হবরত শোয়াই দিয়েরে আই ফেলি। بابان مفتوحان من الجنة। বেহেস্তত্তুন, বেহেস্তল্লাই দুইয়ান দরজা খুলি দে। ফেরেস্তা অল আইয়েরে বেহেস্তল্লাই দুইয়ান দরজা খুলি দে। এত খুশবুদার বেহেস্ত, এত সুন্দর বেহেস্ত, যার হনো তুলনা নাই। চাইবাল্লাই গেইয়্যে দে, এই পরিদর্শন গরি আবার হবর উজু আইবার রাস্তা যেত্তে ফাইয়্যে চলি আইস্যে, আইয়েরে দেখের দে হবর ন চিনের, বেহেস্ত যেডিল্লা, হবরও বরাবর এডিল্লা। এনে আইয়র দে অনে হইতে, আঁর বাফর হবর দে, বট গাছ উগ্গা উডিয়েরে চিবি ধইজ্জে, আম গাছ উগ্গা উডি চিবি ধইজ্জে। আঁর বাফর হবরত বর্ষা হাইল্যা ফানি বেগ্গিন গলিয়েরে হবরত ফানির ভুতর আবুডুবু হার। কসম বিল্লাহ। তোঁয়ার বাফে দুনিয়াত থাকতে এন হাম গরি গেইয়্যে দে, সব সময় দ্বীনর ধর্মর হাম, সব সময় দান সকাতর হাম গরি গেইয়্যে দে, তোঁয়ার বাফর হবররে আল্লায় বেহেস্ত বানাই দিয়ে। যদি বা তুঁই উদ্দি আম গাছ দেখর, ফানি দেখর, ভিতরে ইবা বেহেস্তত বসবাস গরের। ইয়ান হাদিস শরীফ, বাবানে মাফতুহানে মিনাল জান্নাহ। বড় গরি হও সুবহানাল্লাহ। আর যারা ইনির ইনকার গইজ্জে, এডে দিনর বউত ফইসা খরচ ন গরে, যারা ভালা কাম ন গরে, তারা মইল্যে বাবানে মাফতুহানে মিনান নার, জাহান্নামত্তুন দুইয়ান দরজা খুলি দিবো। দুঁরিয়েরে যেদ্দুর যাইবে এদ্দুর আগুন, ফিছে আইলেও আগুন, সামনে ফিছে আগুন ছাড়া আর কিছু নাই। মঅতল্লাই তৈয়ার অন দরকার আছে না নাই? ওবা, মঅতল্লাই তৈয়ার অন দরকার আছে না নাই? আর এই মঅতল্লাই তৈয়ার অইলে কঠিন কৌশল আছে। আঁই যদি এহন অনত্তে এক্কানি জমিন খুঁজি, অনে দিত ফারিবা না? কেন? আঁই যদি 1 কোটিও টিঁয়া খুঁজি, অনে দিত ফারিবা না? কিন্তু অনে সারা জিন্দেগি ভর 10 টিঁয়া, 20 টিঁয়া, 25 টিঁয়া, 5000 টিঁয়া, 10,000 টিঁয়া, 20,000 টিঁয়া, 50,000 টিঁয়া, গদ ন লাগে ফান, হষ্ট ন অয় ফান, তোরা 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 দান গইজ্জো দে, আল্লাহ বলে হদে, ও ফেরেস্তা, এই দান গরদ্দে ইন আঁই কুদরতর ডান হাতে লইর, এই চা, আঁই লইর, লওনর ফরে তোরারে দির, তোরা নিয়েরে ইয়েনরে সামালি ফেলা, এন ভাবে বাড়াবি দি, কিয়ামতর মাঠত 10 টিঁয়ার সওয়াব ওহুদর ফাআর বরাবর, ওহুদর ফাআর বরাবর দিয়ুম দে। বড় গরি হও সুবহানাল্লাহ।